yagam vasiga managandi uda praikate babam ringwe adarizo namire rame kangra kaumu mangala praibazika Achyunga Praradana Taradana Tangaradana Dihuta Radana Mratumba Sadama Duhu Rode Le Amre Lasso Muri Shiko Buzo Umyo Menjo Kendova Ishambra Kendorado Kaumu Kutuken Sirna Dugra Tveloru Ato Se Ato Ladam Praido Dana Tila Sirna Kenatwa Vipadana Nyendi Ma Nyandu Jesu Rue Neng Bango Myama Kua Valu Ishambra Haka Sashita Radhanamna Dhamma Dua Radhimna No Lesson Mori Kiko Puzo Pongno Manayo Kado Ground Plato Kutokan Sedana Do Ground Ape Sashito Vaisenge Pongdom Ha Ka Kadin Ken Loa Nguyen Ga Gondi Pekwe Tata Di La Tuta Saga Penya Hiri Ota Bandi Hundo Tuta Gong Radana Kwanapra Nekri Song Lavli Liam Menyam punyan naibang chanda tradom lagu Mabay mabay chanda lwe gudo ajan pati badabra Ra nai kaun nai lwe gladi phrase Aham bandi Tidharani nataha Atenga tamanagadam Ubodhata tilam Yamayasami Anoghan kadwa Pilandita Mibandi Judiyambi Ahambandi Tidrani nataha Atenga tamanagadam Ubodhata tilam Dhammayasami Anoghan kadwa Tilandita Mibandi Tatiyambi Aham bandi Tidrani nataha Atenga tamanagadam Ubodhata tilam Dhammayasami Anoghan kadwa Tilandita Mibandi Ya Mahamuda Mitamudita Namo Dada Bhagavato Arahato Tama Tambo Dada
Bodhandaranangaisami Tangandaranangaisami Dudiyambi Bodhandaranangaisami Dudiyambi Dhammandaranangaisami Dudiyambi Tangandaranangaisami Tadi yambi Bodhandaranangaisami Tadi yambi Dhammandaranangaisami Tadi yambi Tangandaranangaisami Titarana gamana mahabhungam Panadipada viramani tekhabadan tamadiyami Adena dana viramani tekhabadan tamadiyami Abrahma sariya viramani tekhabadan tamadiyami Muta wada viremani tekhabadan tamadiyami Tura mireya meja pamada dhana viremani tekhabadan tamadiyami Vikala bhojana viramani tekhabadan tamadiyami Naisa Gita Vadida Vituka Dadana Malaganda Vilepana Dharana, Mandana, Vibhutana, Thana, Viramani, Tekhabadan, Tamadiyami, Ausadayana, Mahadayana, Viramani, Tekhabadan, Tamadiyami, Siwidam Saja Manopi Teka Padam Nasa Jami Hangadi Siwidam Raunan Nache Ku Adagu Saja Manopi Swanga Ngrato De Taikha Padam Tila Tama Dipenyahu Taikha Tongra Achen Magu Nasa Jami Maswandova Tidharani nataha athengatumandagatam ubodhata tilam Tadugangarum kadhoa abhamadhi natampadita Jeninga rakhan nait Tathong tonga shishi ngaku Vaso labri jo ngare Saitvimro Ajito Kumni Si Vimala Dhammanada Dali Chongdai Dhammarita Dwenai Aklin Naramrao Konrata Kala
ระสุขันไปทีก็มางอกแก้มเราติดนี่บ้างรับด้วยจูนิญาคนแรกตากาละอักลินเสียมเราคนแรกตากาละสาวคนข้าสวะลาสุตระเรปิลาสุนระเรปิเนอาศัยลาสวะอากูงอกแก้นี่ตัวรับว่าแรมปราอาศัยทะเลตดาโดวิริยาโดตดีโดตมาดีโดปัญญาโดตดาวิริยาตดีตมาดีปัญญาเนอาศัยทัสวะเดตดาวิริยาตดีตมาดีปัญญาหากามตกะตะอัปปัญมาเลขตดาวิริยตติตมาติปัญญาหิบายโซโลเอสระกะอุตโลสวามณีตดาวิริยตติตมาติปัญญาปาสวาเวนะอะลุตะคูลุติโซเกตดาวิริยตติตมาติปัญญาปาบายทีละตะคูสอดติเลปาแกติปฏิสิทธิเมตตาโพเรมะปาล้อมสิตัวญาทุบุลีโซเกอะกุติตดาวิริยตติตมาติปัญญากะအားကောင်းကြတရာဝိရိယတတိတမတိပညာလို့ပဲနားလည်ရပါတယ်။ဒါဖိလို့အားကောင်းလေဆိုရင်ဧတရာတိဖရာကိုဂျုံပြထားတဲ့တတာရိုးရိုးရှိမှတ်ကလေး။ကံကံကြီးကြိုယုံပြတတာမဟုတ်ပါ။ဖရာကိုယုံပြတဲ့တတာ။ဖရာကိုယုံပြလို့ဖရာပြိုးကြီးကျင့်စဉ်တရားကျင့်စဉ်ကိုလိုက်နာကျင့်သုံးစွာပဲ။အခုအကင်းနှကမလောက်ခါလေအဲဒီတကင်းပြီးပြီဆိုတော့ဒီနင်းငါကမလောက်ဖြစ်ခဲ့ဟုတ်နော်ဒါလိုက်နာကျင့်သုံးနေဆိုတာတရားကိုယုံကြည်လို့ပဲအဲတရားကိုယုံကြည်လို့ကျင့်သုံးနေဆိုတာဒီကျင့်ဆိုင်ကိုယုံကြည်လို့ဆိုတာအတိတ်ပဲပါပါလေတတားကြီးမြတ်မှာလိုက်နာကျင့်သုံးနေဆိုတာကဝိရိယခန္ဓာမထရေတတိကတတိสุเสหมุขสีกะตมาติติมเณหมุขสีกะปัญญาเอติมเณหมุขสีหาจาเลโลมิงเกโอกันกันอิอโจโกติมเณเกอมเณญโญมะหุบาขันธา5บะโกรูปขันธาเวกริกริเวทนาขันธาโกเวกริกริตัญญาขันธาโกเวกริกริสังขารเณขันธาโกเวกริกริวิญญาณเณขันธาโกเวกริกริအကလေခံကခန္ဓာ၅ပါးကလေရညာကကမ္မဝိပဿနာညာအရင်ကအကလေခံကဘဝအကောင်ဆုံးနေကြတယ်ဟမ်အဲဘဝအကောင်ဆုံးနေကြတယ်အခုခန္ဓာ၅ပါးကအကလေခံခန္ဓာ၅ပါးအကလေခံကြေကခန္ဓာ၅ပါးမှာအကောင်ဆုံးရမှာပါတဲတဲဖိပြီးပြည့်နေစွာပြပါရန်ကောင်ဧတ္တဝိရိယတတိတမတိပညာဟာအာကောင်းတဲ့တတဝိရိယပညာကိုစီးပုနေလေလို့နားလည်ပါဘူးဒါလေးတတိထကေတကားစခန်းကိုဝင်ဟိသူတိုင်းကာဖုနာဝရှိနေစွာပဲယုံကြည်ချမ်းမာစိတ်ပြောင်းစွာနဲ့လွန်စွာအာထုံနိုင်နဲ့ရုပ်ကိုဖိတ်ဆုပ်သိမယ်ပဒာနိယံကအင်္ဂါ၅ပါးမနိုင်ရင်နာရမယုံကြည်ရေဆိုစွာလေအောင်သိပြီသားဘုရားကိုယုံကြည်စွာပဲကံကံဤကြုပ်ကိုယုံကြည်ကုန်မှနဲ့တော့တကားကိုလုပ်ဖို့ခက်ခဲပါတဲ့လေဒါစကားဝင်ပိုလေခက်ခဲပါလေဘုရားကိုယုံကြည်လို့နာဒါစကားဝင်နေရန်ကောင်ငေါ်ခဲ့တိုင်တိုင်းကိုယ်စားအားစိုက်ပြီလားဆိုတာဒီဟာညာကဖုန်ကြီးတောခပိုင်းကိုစိတ်ကိုကိုတဏမာနဒိဋ္ဌိမရှိအောင်သတိရှင်နဲ့စောင့်တွေ့နေဆိုတာပဲတာထုတ်တယ်ဆိုဆိုအတူရှုပ်ပြုတ်ကေစောင့်ကြိတ်ဘယ်တွေ့တယ်သူဟမ်စောင့်ကြိတ်စောင့်စားစောင့်ဝါဖုန်လေးဆိုသတိနဲ့စောင့်ကလေးဆိုသောပညာနဲ့ကလေး
ญาโกสังวาภูลีตติเนสิกโกสังตะกะวุญญาณุขอเกขันธางอบอกโกสังสังปิกิปัญญาเนกริกิสังสวากะตติสุเสนิสวากะตมาติกริกิเมสวากะปัญญาญาขันธากริกิอภัยเปชิเมโพนะยะหะโกโกญาภูมิปุคคะเกสิทธานุปัตตะนะสิทธิ์ปัญญ์ กูยีน้องยีใส่ยีมาอดิกใส่ไปหนูเตี่ยวนิงเกอดิกอัญญานะเยอินซั่วเกนิงโนมะไรอะยอซงตีกุ๊กสินนิงเกเลลลุงซุงสินนิพ่อหลอมนะเตกุ๊กสีโซเลลลุงซุงสินนิมาอซัวซั่วลอยพุอซัวซั่วลอยมากู้ด้วยอเนถันก้องพุ โซบีสวัสดีโซเกโซเกสวัสดีเนกาฮาโซสวัสดีพันธ์ยากีเส้นจากเกเนะโซสวัสดีพันธ์ยากีปูหลายฮะซื้อหลายฮะมนะซื้อกินนิโนมะไรฮะนะซื้อเกนิโนมะไรพิจิยะนั่นแม้สวัสดิ์ก็สิกุปอนิสวัสดีเด็กขันธ์ท่าสิทธิ์มา ใจเทมาอสูอสวะมวนอองโลกาเนกวนนิสวะบานะกาเนกวนนิสวะสุเกตะกะเลดัมมันตะกะนะไกษามิอตุยงโลเลสุเกบุทธันตะกะนะไกษามิโกยงโลใส่มาอสูอสวะสิมวนอองใส่มาอสูอสวะวนกิอิมาอสูอสวะวนโลปุฏิ ไม่ชอบก็โอ้ธรรมบดามาโหตสวดกูสิอุปมาเช่นนั้นยะยะถาอากาศะดุษสันนะโวติตมติวิสติอุปมาพระพุทธเจ้าเลยอโมอกามะก้องเลยเอ็งมาวาตมะมุติอนุสวดยาอโมมะก้องเก อโมเตนทะเรตัมปุฑันติเลสวะยะมนะตัมปุฑันติสวะเกยันตัมปุฑันโกมิเนเรนาคันติวะตัมปุฑันโกมิเนเรนาคันติเลสวะนาคันโกมิเรเปญติสวะเกสวะผันญะเกติเรตัญญะตะนะนิงเกสุยลายะสุยปุกเกสุยเกตะลุมะกะยะมนะยะตุงลุมะกะเลยะ นั่งก็ไม่สบายอุปมาอย่างลูกคนเลยโลเรนแปลงก้าวโปรคาเอวันอาบาวิตันสิทธันอาบาวิตันสิทธันสุกิอาบาวิตันธรรมชาติปัญญาวิปัตนาปัญญาเพื่อปวามยาเข้มสิโตสิทธันสิกูใช่สิหาธรรมชาติปัญญาวิปัตนาเพื่อปัญญาเพื่อปวามยาลมสิกิอนุกรากุสวาเว แต่ดีเสียแต่มาดีเสียเนี่ยมาพอปัญญาเนี่ยเลยพอลงมีสิ่งเกี่ยวกับจามาเอาแต่เมื่อท้อไปอากุโกไปนะแต่บ่าเสียเสียสุสวะมะก้องมุ่งมาเจนเลยปะปะทำไมกรรมติมโนสุกมะก้องมุ่งจิเลยกันมะก้องมุ่งเลยเด็กค่ะเกี่ยวกับมะก้องมุ่งพลิกเกี่ยว นกเล่มะก้องมุ่งไพลายยะมะลาสวดติสุนกสวดเกขันธากุลิสวดเนกะไม่สวดพระโตอังกุฏโธติกานิบะเรคิตาตมมาโพธะปุณณะโปรเกอนาถามิตะเตปุสวดสึกกุมะซองสีเลเกนกเล่มะซองสีอาหะนกกุมะซองสีเกกุเล่มะซองสีสออาลุง ตะคันดิปะโกเปยเปยยามไหนยังก็เสกกุมะซองสีเลเกละจาเปยบุลิโซกะรากอตมติวิสติรากะติวนเราปิเกตะคาโทผ่องเตียวนเราโทผ่องละเกโซเกไส้มาอสังวะสีโลอดิเปปาไวยันตวะตะกะลงงานโกเผทะเลเก
Duga Goga, Nita Duwa, Niwen Madi, Nitwati, Nitwen Madi, Niwen Ti, Nasilinari Padi Loni Swaha, Nali Kelo Alale, Chaloni Lisu Tilua Halkai, Seko Masanzi Tone, Loba, Dota, Moha, Mamanati, when big a low lonely gas away. Yeah, so sunny, Loba when he so gay, Loba when Rundo Matangela, Loba Male, a pong potion, eh? Loba now ma to see, Lizzo, Amle Mari, DTC. Emizoka, Lemma Tongue, Shang Brainry, Manapala, Loba now Male. A bit of Masagane broke, Loba di, Dati Mana, net doing it. Loba di Audiom Hall. Loba mah, wasangan ni berke. Loba ima, dayti ka nyapa ka tuh ke, mana ka bepa ka tuh pahle. Emak tu yang nengah sambna, tanah mana dayti lole. Nengah yang hadi nali ke, kau tengah nampu ludi, tu dah wabe, agtah nampu ludi. Loba kiri kiri, tuka sore suatu tu, agam naji. Do Mendayti liye pa, mana liye pa, kiliye ta le, kiliye ta sosot di tu bo be. Ngi raga neswa di loba neswa kiliye pok diya, dayti neswa kiliye pok diya, mana neswa kiliye pok di suya, ipa mola. Taka dota we aula biso, dota te tem ho ba la. Dota nama tu ba li su ge, dota nama aita, mana lo se ti la. Dota si loti loaya. Dota consone, Dota abidamat munenge, Dota aida mesria cocosa. Lebam nai. Abidamas rane broke, Dosato. Dota usong big, Nakatunya pag, Lea pelatu. Tell him hoba. Enge, Manalo say labri soge. Kau saya nalik lele, menalu saya ha, saya konglah saya yola. Yang saya nari, tapi so tadi mesti lelo tuan nari. Aitah so ha menalu saya, mesiria tuan turi saya, yang dua tan itu ni saya, tuan tu saya mabisan ni saya. Ayuh so tak ada le, kau kau tahu menalu saya sih. Kungan mi kau di pensimna, sasa ke susa ke, na nyasa tu yang ke, muda tu yang ke pensimna, yang baik, yang asing di, macam ia tak jadi bahala. Tahun pergi tu so, setema, sama tak bawa na, wibat na bawa na ne polom si bawa, yang jadi macam ia. Kau-kau-sa su-su-a-ga. Lau-ten-su-a-le-ma-ti. Ma-lau-ten-su-a-le-ma-ti. Na. Ma-ti-sa-pa-i-ne-su-ge. Lau-ten-su-a-gu-ma-lau-pe-pla-di. Ma-lau-ten-su-a-lo-di. Ya. Do-ta-su-an-di. Ma-plo-ten-su-a-gu-le-ma-ti. Ya. Plo-ten-ge-lo-ma-ti. Ma-plo-ten-su-a-gu-le-ma-ti. Ya. Ma-ti-sa-pa-i-ne-su-ge. Plotin suaku maplo, maplotin suaku plo ke, nali krim nai. Ibai, plotin suatu ku, maplo benar maplotin suati plo ke. Ku takat tepusi ku nali krim ke, dah takai mahu nao. Mungkin lakabe tak tici be. Ku katuka, plotin suati maplo ke, maplotin suati plo ke, lotin suati malo, malotin suati loti. Yang di luar, terlalu ni supaya yang di kap, piau-piau ni itu, yang koko saluku, yang dua tanda pontel luliau, moha lah, moha sore segaga tuwe re mimori, tuah gongsong ni, ni moha lagi, kuah moha tu kudek labi moha gua tu tini lo, yang melung lau lah. Mua si di jala dah terlihat juga. Mereka soal lain lah.
นะดูสิกูมาแค่กายดูสิวิสิดูสิมโนดูสิกูมาแค่ยากูโมหะลูกูมาแค่นะยิ่งไปทำมากล้าสู้รวยสักก็ยังดูสิกูมาแค่ขามาแค่สู้กีลูกมาตามมาลูกลูกก็จะลูกไปอ่ะยังนั่นเล็กเลยยังแค่สวาปาละบ้ากูกูก็ไม่เลยเอวิธีก้าวเดียวสวาลูกเกลี่ยไม่ตัวรกล้าวเย่เลยตัวตัวคุยกันมาจากเรื่องนี้บางเอสุกีดีโมหะดีอาอิกิกาโนจะปากลงพระผู้อภิบีเห็นเป็นคนที่มาก้าวอันที่บอกว่าเด็กกูสานับว่านับกว่าขันในเวลาอย่าอาแค่มีสีใส่ท่าสีดีอาก้ามีสีใส่ท่าสีดีลาบีสุกีนะฮะมาตีใจลูกเวลูกนั่นลิบิบาโมหะนามวันเพศะเห็นไหมคะอันนั่นจะบะสานในปลุกเองอันนั่นจะบะสุกใส่ผิวผิวไปลูกาดูใส่ผิวผิวลูกผิวยากเลยสุดๆกูตัวมันเลยมันติเลียกูลมันเลยมันติเลียกูใส่ทางไปแล้วก็ดีอ่ะนะยังเช่นใส่วันละลูกคนยังอุตส่าห์เนี่ยบอกว่าโมหะนั่งมาไม่เข้าสวายมาเข้าสวายโมหะบอกว่าอาหิริกาโนดับบะอุดิสาลุสุเอยังลิขุปะละยังมุสตุลิขุคงนักศึกษาสามนาทีเต็มปีเลยฮะกูไม่ท้ายังหากันโตตีมมงโลกรีบผมแต่เต็มไม่ท้าสวายน้าอุมาอย่างไรเชียวตัวไม่พอใจหลายครับเรียกไอ้ฮัตติโกดูขับมิ่งสามล้านโลตีโลอะไรเดี๋ยวจะกงไปลาเลสโอเคใช่มาแต่ตีมสิโลแต่ตีบาวนาเนี่ยมาเปล่ามาปล่อยโลไอ้ฮะกูเอวันอับบาวิตาใช่ตาใช่กูธรรมชาติเป็นยังวิปัสสนาบาวนาเนี่ยมาปล่อยกันโลบาสาโตตระตุงโยโดตาสาโตตระโลภาสาโตตระหนึ่งโยโดตาสาโตตระตุ้มโยโมหาสาโตตระตุ้มโยยาที่วันเราปีกุนในเสวายาโลภาโดตาโมหานักกว่าเล่นเนี่ยเป็นนี่กี่ยันลูฮะแต่ละกุศลวิลลติสุสุขิตาขณะนะใช่เสียกุศลลงสวาเปล่งบ้างอะยังตอนนั้นแต่ละลงงานสุสวากู้กุศลที่ชอบเองสิ่งปีปีเหล่านี้สวัสดียังโลภะโทสะโมหะมามานาทิมาเวอองกูกูกูสักกูทิ้งนี่สวัสดีจะไม่ทิ้งปีนี้กี่สักกูแต่ตีเนี่ยเล็บว่าเออยาธรรมชาติบ่าวนาโลกูวิบัตินาเนี่ยเล็บว่าเออยาเป็นยาบ่าวนาโลกูแต่ตีเนี่ยป้อนนี่ดูมาสิ่งก็ติดในปอนี่ลบามวยตัวโลเดที่มานาเลมวยนายดอดามวยตัวโลไอ้ตาไม่เสียก็โกสาเลมวยนายติดในขาท้าสังโฆสิ่งก็ติดในปอนี่ขาติดสีตัวเนี่ยโมหะเลมวยนายโมหะมวยนี่ก็นักว่ามาแค่สวัสดีมาเข้าสวัสดีเสวยสวัสดีเลยปะเปล่าหนิเนี่ยตัวเนี่ยพลิวันเลี้ยมาพลิวันนี่ก็แต่ที่เสียก็ออกมาก็ออกมาอย่าเป็นเรื่องใส่เอาได้สาดิเปล่าหล่อเลยยังหาให้กูก็ต้องมาท้าภาวนาเนี่ยปล่อยแต่วันท่านเนี่ยภาวนาเนี่ยปล่อยแต่ที่เสียกงหรือตมาที่เสียกงอะไรตมาฮิตาสิงิ้งอีริสิเสียปัวเนี่ยยังงิ้งอีริสิเสียลงไปที่ชั้นตาสิที่ขันธามาปูบีไหลศาสกันเนี่ยบอกว่าสิ่งชั้นใดลุ่มสุดสิ่งที่ปัจจัยดีโอคุ้งนิชานเรียลุ่มโอเคกายปัจจัยดีโอนะคุ้งนิชานอะไรสิ่งนิชานอะไรกูต้องสิ่งที่ดีจะพอคนเอาขาดยังหากูเป็นกูลงนี่หากูเป็นเนี่ยอะพลายเปลี่ยนเหมือนได้บริสุกียังอะพลายเปลี่ยนเหมือนสวัสดีเอาไว้จากกูขวาเรียลุ่มโออาวิชาขวากีสมาธิตาลูกของเซิงลีนั่งมาเป็นยาปากเรือดิบิดเวดิบโอยังคะ
tadaye wiriya ye tadi ye tamadi ye penya ye asain teng sa ge pencalat tadawiriya tadi tamadi penya si poa bi ni re twan na za go kle kle aku punya ga bwa ge sait go kle kle sait ha phai bi pyet ni re lo akong tan tan le ma si pung tan tan le ma si atet si wa lo le ma po တက်တက်ပြိပိမနေလို့ဘယ်သိမှလာနာရပိုင်းသိပြီနေလောက်ကြီးစိတ်ကိုစာနဲ့စောင့်နေလေဆိုပြီတတိဘာဝနာနဲ့စောင့်နေဆိုပြီစိတ်ကိုစောင့်နေကြီးနှောင်းမှလေသူစိတ်တိမလာရကိုမာဝအဲရတဲ့စိတ်ကိုစောင့်ရဟာဒီအင်ကိုအမောလုံအောင်သာစွာနဲ့သူလေလိုက်တော့ မဇ္ဈိမဓမ္မပဒမမမဘေဟောတယ်အရှင်နန္ဒမထေရကိုအကုန်ပြုလို့သူညီနန္ဒမနိုင်မိထွေးတော်ကိုတမင်ဤတာနန္ဒနန္ဒကိုအကုန်ပြုပြီးဟောတယ်ယထာအာကာကသုဆန္နာဝုဋ္ဌိနတမတိဝိသတိအင်ကိုအင်ရှင်ဖိတ်တေပုဂ္ဂိုလ်ကတတိဝိရိယရှင်နဲ့ဈာဇာနာနာရှင်မိုးကေလ ရောသမျှမိုးတီထိုးဖောက်လို့မဆက်နေရအလုံးပြန်ကြီးအောင်လာတယ်အတွက်မဝင်နိုင်ဝုဋ္ဌိနတမတိဝိသတိထိုးဖောက်လို့မလာဘူးကိတိရေရေမိုးဟာကလေးအင်ထဲမှာကောနာဧဝံသုဘဝိတံစိတ်တံဧဝံယံလတ်တုသုဘဝိတံစိတ်တံသမထပညာနဲ့ ဝိပဿနာပညာနဲ့ကောင်းစွာပွားထားတဲ့စိတ်ကိုရာဂောနတမတိဝိသတိရာဂထိုးဖောက်မလန့်နိုင်ဆိုပြီးရဲ့စိတ်ဟာရာဂကကင်းလာတယ်လို့သိပေမဲ့တွေ့လားရာဂသာမဟုတ်ပါလားဒေါသကလေကင်းလာပါလေမောဟကဝါရာဂဒေါသမောဟကင်းလို့ဇာဆိုဖို့လေနော်အဲ ဝိတရာဂဝါဟွန်တိဝိတဒေါသဝါဟွန်တိရာဂဒေါသမောဟကဲနေလူဟာဝေရဟန္တာဝေလို့အထွတ်ထင်းရပြုတ်ပြီးဘယ်ဘက်ထွက်လာလဲနာအမေဆိုကြီးဒီစိတ်ဟာဇာကလွယ်လာရာဂဒေါသမောဟကလွယ်လာအရင်ကရာဂဝေဒေါသမောဟကရှင်ထားအခုကဇာကလွယ်လာ ဒါဖို့လို့ဒီလေးဆိုပြီးပွားထားလို့သတိပညာနဲ့ပွားထားလို့ယမေဆိုကတကားလုံးတည်ဆိုစွာကိုကိုလွမ်းမအောင်လို့လုံးတည်လို့အတိတ်ပြီးပုံနဲ့ဟာကိုအင်ကိုနာပန်ဖက်ကမို့စားလောက်ပါကတောင်းနေနဲ့ပါဘုလားမလောက်နေနဲ့ပါဘုလားနာအခေလီအနောက်နေနဲ့ပါဘုလားဝါရှင်ပိုင်ဝါထိုးပေါလုံးမကားဆိုသတိလခါရနာ ရတဲ့နဲ့ဧတရာလုံးကဆိုဆိုနေတရာတော်မှာကိုအမတမွန်မတ်တိလုံးကပဲစင်ကြကြဲကလေးတန်တရာတစ်ချောင်းလုံးမှာအရာကိုကိုကထင်းနေသိနေစနိုင်ရှိကိုမသိခါလို့သူကတိနဲ့ဒုက္ခတိတို့ရောက်တင်နေရာမှာဇာတော့ရောက်စွာမြားလေအဲကိုနားလေကြဲလေ ဒုက္ခတိလောကလူနဲ့ရောက်စွာနဲ့ဒုက္ခတိလောကငရိတ္တိဆံပိတ္တာရောက်စွာဇာကမြဲအေးမှာဒုက္ခတိရောက်စွာမြဲလေဒါပဲလို့လဲဆိုစိတ်မထင်းတော့ပဲပပတ်တိမေကမတိမနောလေစိတ်ကိုမထင်းတော့ပဲညံကောင်ကောလီကလောဘုကဘုလေမဆောဘုကတန်ယောနခတိခတုတ်တန်ထဲမှာဟောထားစွာအလုံးဘုသူတရှိခဲ့စွာပဲနာ မဆောဘုရားလက်သေးခွန်မဆောဘုရားလက်သေးခွန်ငေါခုစီလေအလုံးငေါမလေးစီကတည်းပဲလေလက်မလက်သေးခွန်ကအကလီဆုံးအဲဟိုလက်တန်းလက်သေးခွန်ကအငေဆုံးလက်တန်းလက်သေးခွန်မှာကပါမရင်မှုရှိကိုမဆောဘုရားကောက်ပြီးတံပါးညာနဲ့နဲ့ကောက်ပြီးဘေလက်လက်သေးခွန်မှာလက်တန်းလက်သေးခွန်မှာတံပါး မဆောဘုရားဤခန္ဓာကိုယ်မှာမြုံမကိုက်လိုက်တကားတော်မှာတော့အမတန်တန့်ရှင်ကံလေးအမတန်ထူးဆန်းစွာကိုနော်
ချိုးမွတ်ပြီးနေတယ်မူမကမဆော်ဖရာရဲ့တကောတို့စိတ်ဤအစွမ်းကောင်းတာရဲ့မလင်မှုရှိတယ်နေစွာကလက်သခံမှာလေရဲ့လက်သခံမှာမလင်မှုရှိတယ်နေခါမဆော်ဖရာကဒဟန်တီကိုမင်းလေကပါမလင်မှာရှိတယ်မလင်မှုနဲ့ငါလက်တန်လက်သေးခွန်မှာရှိတယ်မလင်မှုဇာကမြော်လေယခရဟန်းတို့တိကမနှိမ့်ရှင်တော့ပါလားအရှင်ဘုရားဤလက်တန်းလက်သေးခွန်မှာရှိတယ်မလင်မှုကအမတန်ကိုနေပါလေကမ္ဘာမနေမှာရှိတယ်မလင်မှုကအရှင်ဘုရားလက်တန်းလက်သေးခွန်မှာရှိတယ်မလင်မှုဤစေစားလေးမကရာစားလေးမကထောင်စားလေးမကမြော့ပါလေလားရခမလဲဆိုတော့အဖေစာပြီလို့ဆိုအေးအေးလာရန်လတ်တူလာလူတွေကတီးပြီလူတွေရောက်တယ်လူဟာငါလက်သေးခွန်မှာတန်ထားတယ်မလင်မှုတော့နေခေလဲထောအပေးလေးဘွားလာလူကကဘာမလေးကြီးမှာရှိတယ်မလင်မှုလာမရတယ်ဆိုဒီဟာရှိတခုကိုနားလေကြည့်ကလေးအာဘုန်းကြီးအမြဲတမ်းကန်ကုန်းစွာပဲနော်လူပြေအောင်နေစွာလေမက်စွာဖခင်ဤလက်သေးခွန်လက်တန်းလက်သေးခွန်မှာတင်ထားရေမလင်ဖုံးလောက်နေရေထင်းမှာအမြတ်ထေပါလားအနေထေပါလားအာတန်ဖို့ရှိပြီညမှာဖုံးများပို့ပြီးတန်ဖို့ရှိစွာကရောက်လာရင်လူပြေရောက်လာစွာဟာသူဘကောဘကံကုန်းလို့ရောက်လာမနဲ့ရေနာအပေလေးဘမရောက်ခါရင်ထင်းမှာပို့ပြီးထူဆန်းစွာကတန္တရာမလွယ်ကောင်းတန္တရာမလွယ်ကောင်းဆိုဩနာတီကလွယ်ကောင်းရလေဟောကတီလို့အင်မဖိနေလေဆက်ဆက်နေမနိုင်ရေကတီပြီးကနောက်ဖိဖို့ဟာလေဆက်ဆက်နေကြောင်းတော့မှာကရင်ဆက်ဆက်တီလန်းတော့ကလွယ်ဖို့အတွက်နိမှန်လန်းကြစီကို product တီဖရနဲ့လာပြီးဇာလောက်ကံကောင်းလေးတွေ့ကင်နော်ဘဝတိုင်းမှာမတွေ့နိုင်လူတိုင်းနဲ့မတွေ့နိုင်နာကောလာတိလေရန်တနဲ့လက်ရှိခန္ဓာမှာဘုရားတရားကိုကိုယ်အနေထားနဲ့ကိုယ်အတိုင်းသာရှင်နဲ့နောက်လေသဘောပေါက်ကတ်တည်းခါကဘာဆက်ဆက်လို့ဆိုပွဲရလေခန္ဓာဆက်ဆက်မှာစီးဘောကောင်လှုပ်လာစွာတိကိုခက်တခဏရှိပိုက်ပြီးဖြေထားစွာတရားတော်မတော်ဟန်မဟုတ်ပါနာလူတဲ့စီးဘောကြီးကိုကိုယ်စားကချော်ပဲဟုတ်လားရဟန်မဟောဒီဟာကိုသိရှင်နဲ့ကိုကိုသိတာရှင်နဲ့ကိုသိကြလို့ဒီဟာဒီစီးပွားရေးလုံးနေစွာဒီကိုနားလေတဲ့အတိုင်းတာရှင်နဲ့ကိလမ်းမှန်လားလမ်းမလားလမ်းမောပဲပပ္ပစင်ကြံပြောရကလေးနာအခါဟာသာငါတို့ပိစုပန်ခန္ဓာမှာအေးစောတင်များကိုအခါတင်များစောပိလို့လေမကြီးဝါပိလို့မကြီးတလောဘလို့ဆိုနောက်ဘဝအတွက်အလူရှိလောဘဘုသိခန္ဓာကိုယ်ကိုယ်လေးဒီလားဆောက်တဲ့အဘုသိလောက်ကတည်းမနဲ့ရေဒီဟာကိုယ်စိတ်ရှိကိုတွေ့ကြည့်နာနောက်ဘဝအတွက်စီးဘဝပိစုဥစ္စာကထောက်ပြီးအလူလုတ်တယ်ခန္ဓာကိုယ်ကိုညနေတထအငတ်ခံပြီးကဥပုသ္သီလာဆောက်တယ်ကြီးဇာတွက်နောက်ဘဝတွက်တန်တရာတွက်ပြီနာနောက်ဘဝတွက်ပြီဆိုကြီးနောက်ဘဝတွက်လုံးတယ်ဆိုကြီးစိတ်နေစိတ်ထရှိကြိပါကိုယ်သဘောမပေါက်တတ်တဲ့ကကြာကြီးအကောင်းနာရေလို့ဆိုဖို့လူတိုင်းမိကြီးအကောင်းနဲ့ကနာအခုသဘောပေါက်တတ်ရှိအနေနဲ့တိကေနောက်ဘဝအတွက်လုံးတည်ကုသိုလ်သည်နိဗ္ဗာန်ရောက်ကုန်ကုသိုလ်လားဘဝရောက်ကုန်ကုသိုလ်လားအဲဒီဖို့နေရပဲလို့ဖို့ပဲသမုဒယသိစ္ဆာလေသမုဒယသိစ္ဆာနောက်ဘဝအတွက်ဥတည်ပြီးလုံးတည်ဒါနမျိုးစောက်တည်သီလမျိုးနာစိတ်တည်ပတိမျိုးတရားထိုင်မှုရာတော်လေးဆိုအာတန်တော့ဘဝအတွက်ဆိုကေဒါဓမ္မကိုဥတီထားစွာကေဘဝအတွက်ကနိဗ္ဗာန်အတွက်ဟောရလာအဲဟာစီးဘဝကြီးပဲလောကစကနဲ့ဘုရင်လေ
ยังหากูก็ตั้งแต่สิเนี่ยกูนั่งเลยได้ลูกบัวจะมอบบัวมาทวีตัวกระทำนั่งเลยท่าสัตว์ทุกสิบไปบัวก็เกิดสิยาเอ็งเนี่ยบัวจะมอบบัวกูก็ตัวลูกสาวเกลี่ยชีวิตจำซาซามาโนบีถ้าลูกสาวถ้าลูกสาวที่สามารถที่เต็มสัวเลยกูก็ยังหากูไม่ที่หากันเลยทุกเส้นทางลูกทุกอาทิตย์ไหนชีวิตจำ ซาซามาโนบีไตขาบดานาซาซามีอัตติกิเลไตขาบุกุมมะซวนซัวซัวกุตุกุมมะซวนซัวละตะมะซวนซัวละเอ๊ะนั่นเลยเก็บบ่นะกูก็ตะมะตีขาจากุมมะซวนกุตุมะซวนตีขานี้จาให้กุตุสิเอาไหมแต่เส้นลงลงพากุตุสิก็ตีทาวลพี่ยังกุตุเนี่ยละ ที่มันนับว่ากับพระสงฆ์นะนับว่ากับพระสงฆ์แต่ก็มันมีกูกูเข้ามากูไปชอบวันขนาดมากูนั่นเลยเราสิด้วยกันนับว่ากับพระสวดีกันมาบวชไปกุฎกันบวชกงกับพระตัวเนี่ยกุฎกันลูกปล่อยมันพระพุทธสวดีกันมาบวชพิเศษนับว่าหาสาธิตไปเนี่ยสาธิตมากุฎกันสี่ลู เงยตรีสันไปด่าตัวเกี่ยมาปฏิสันเดียบลาลุงนั่นไปเพิกบุนะลุงนั่นไปกี่จ่าลาบุจ่าดีไปเสียดีเนี่ยไปกับบุกูหันเนี่ยตุ้ดูตัวกี่เลยยังเราอากูกูจะทำลูกเดชัวตัวเราทำบ่าวจะมหบ่าวบ่าวจะสูดูพระกูตัวเสียเอาไม่ลดตีชัวไป รู้เรื่องอะไรกันนะอากูเนี่ยบ้านตัวบ่าวล้านมากาโซตัวโซจากเขาเอาไม่พอแต่เขาไปเอ๊ะแต่เขาเป็นนี่สว่าที่ขานี่ขาดีจานนี่ที่พูดเอ๊ะแต่เขาเนี่ยที่พูดเว้ยยังกูเลยกูก็ไปลีบัตตาดีกูมาเกลี่ยสามนาทีเต็มท่าสว่ากูว่าแต่เขาเนี่ยนกเจ้าของเจ้าเธอนะเลสิขันดา มาตัวเองได้เนี่ยน้องลาบอกว่ามาต้องได้ไปเอ๊ะแต่น่าเสียใจตรงกระโจยเพ่อเมริกาแปลวิบัตินาเลล่ากริงกริงนะวิบัตินาแค่เป็นเลล่านี่ยังไม่เมื่อมาวิบัตินาเลล่านี่กริงกริงเพลงกองพันมวิบัตินาเลล่ากริงกริงเพลงกองพันมูยังเป็นเลล่าท่ากี้ที่ฮาร์ดีแต่ถ้ามาอากูเลล่าพี่ก็ อธิคาหาวิบัตินางาที่หาตะกอนทะลุมาตัวยากูตัวเป็นทะลุตัวลุลาบลาจานุ่งเต๋อพวกเอ็งตะกอนนุ่งเต๋อพวกยันตัวนั้นตู้บุกโลดามในเลสิขันนามาวิบัตินางยันเสนะแม่ยันพูนยันในบ้านมรากิองนะบอกว่าสวนตะมลวนด้วยทุกสวนไอ้เหล่าในเปรียวเอ๋แม่ยันพูนยันมรากิองละ กิจสามเหลียวอักลงโบกุยมาโตตัสสะแม่มะกะองนาคาทวีตาบาอักลงตะคุกุงแม่มะกะค่ะโสดาบัติแม่ตองมะกะยังเป็นโชเกยังกูจานนี่พระเจ้าเนี่ยไปขันธ์ทัตุขะเกลือเป็นนิสวามนะยังหาติอตุบะปีนีเอ๋ยังเป็นนิเช่นนั้นตระเช่นนั้นนี่เก บอกว่าส่วนตะมลวันด้วยทุกช่วงอันเล่าในปีเก่าเว้ยนะที่ฮะในปีเก่าตีวิบัตินาญาอย่างกูวิบัตินาการโลกนะวิบัตินาการวิบัตินาการอย่างกูในบ้านนาการไม่หนีปฏิบัติการเพราะละหัวกับบวกบุญละกันบวกกามินีการกุศลเอาไม่ลดที่ชัวร์ก็ วิบัติตะกั่วเอาไม่ลดที่สวาก็ในบ้านนาคามินีปฏิปดากาตุยละมาตุยยันนั้นทุกช่วงอันเราในเปรียวกันมาเผ่ามาปลาตัวดาบาอาศัยเอกันพิบีมาเลยวิบัตินาจดีไม่ชอบพระเอ็งกุโตเอ็งกุโตมาโหดอะไรสักอะไรเอ็งกุโตมาโหดอะไรสักกูสาโร มุกสารุปายกรรมนั้นไม่คุยปีกแต่ทำนั่นเองยังหากูกูก็ถ้าองค์เจ้าเกิด
ตะกะกว่าอามิโลตีเกปกโกหาลันกาวลาปรางลาเอเกตะบอมะปอกติลูอะโปรซาซิเอ๊ะตูลิกงหาตุกติเอาติมะนะยิไปลั่วแลตูเกกงหาตุกติเอาซาดอฮอเยกงหาตุกติเอาเอาเซนตูซีจินซานเนละแม่ญานปอกลาเอตูลาเกลันมันเกลานะ ก็ว่าสุกาลอเรลาเรลันติมอนยะลันมามายะตนะทับพุ่นทับหลานกะปลานลั่วติเนาะเหลียงปลุกิพอนายตอชีโหลาซาดีวีมะหวาติอมโยตมิชีโหตีละคะเกปลานลั่วตะกานาปริมาตติหวากะละญาฆะละมนะตะเกลั่วตะกะกว่าอามิลั่วติพุ่นสุกิปลานลาพุ่นโหลละดาไผลั่วลันปลานลั่ว นะลั่นไม่ปล้องหลูมาก้าวนี่ตัวเนี่ยพร้องพ่อลาก็ซิพร้องพี้ดิหลูบ่ก็ตะบ่ปอกแก่ติมนะเอองรุเลดาพร้องพี้หลูบ่ก้าวนี่ก็สอเว้พระบ่ก็เนี่ยตัวเนี่ยบัวก้องก็เอมันลุลุติสุสว่าหาน้อเลบาน้อเลบาอโปรก้องตะลาลุลั่นก้าวนี่บ่เลยเนี่ยตัวเนี่ยดิตะกะลงอ่ะลงนี่ก็สอนะ ตะลงวันลงวันจิวิตาสาสะมานโนปิไตขะปะทานาสะสะมิยะตามะสวัมบายะยะเกดีหาชาลีโลสุเวโกสิทธิ์สิโกเกรหิสิทธิ์โกเกรโลสิทธิ์อิตะโพสิโกมันตัตติโสเกอมลันขังกะเอไผ่เป็ดทุกข์ยินเนาะสิทธิ์โลปราละไผ่เป็ดโลปราจาสิทธิ์ติเกญากะสิทธิ์พุงกอกปราทะละสิทธิ์โกยะปันเกรนิงเก มลัยไสโกเวคลิกๆกราไสโกเวคลิกๆนันไสโกเวคลิกๆคลิปผู้สุสายะมาตติมะสิเกคลิปผู้อะบลาเอตติเสถะเลยอะยากอนซาตติปะทานไสตานุปัตตนาตติปะทานเวกวาเตนทัสวะเวนะมลัยไสกราไสนันไสซาไสโลกไสกันถุไส เออโมโกสาโดปุพพงสุเกอินทิไสวนไสถั่วไสเลยเออินทิไสยาไสกิกิโกกะมลันดับปิสุเกไสลุมลันละไผ่ปုံมุ่งเปสิมุ่งมลันละเนี่ยคะขันธาปราสวาโกมลันอองเกสุเกเอเปงอะโดขันธาวิญญาณะขันธาเวทวิญญาณะขันธากะ งาวิญญาณดีโลปลาละไผ่เป็ดหมุปลานั่นเลยเกลิ่นเนาะกุขันธาเกลิ่นเลยงาเกาโลปลาละไผ่เป็ดปลาเวทนาก็ไล่เป็ดบังเลยเวทนาก็งาเวทนาขันธ์นี่โลปลาละไผ่เป็ดปลางาใส่เนี่ยนี่ดิไหนวันตานี่ดิไผ่มาปลาอย่าไปมันเกยังเช่นที่อําเลมาหมอติเฮ้นะจําเลยอาพุทธ เออไผ่เป็ดเป็นมลาพ่อยิบมาอมลันหมานลุกก็ยังกล้องมลันดะติดัดดิโกสาดิโกมิโกดะกะสาดิปรมนัยอมลันขันธ์กะไผ่เป็ดทุกข์เอติญญังกะยิบะสุเกอมลันขันธ์ไผ่ตวาเวทนาเปไผ่ๆไสเปไผ่ๆไตญญาเปไผ่ๆตังขาระเปไผ่ๆอกุไสโกปรุนิไสเปไผ่ๆจำแม่นเนี่ยพ่อเอขันธ์กะกุ้ยนามิกะกุ้ยนี่แหละ รูปขันธ์วินัยขันธ์ตัญญขันธ์ตังขารขันธ์วิญญาณขันธ์ละนามิกุ้ยนี่เอ้กุ้ยพ้นน่ะก็ทุกข์ขันธ์เนี่ยตัวก็ไม่รู้ใช่มั้ยล่ะตลอดเลยตู้เยตบาวะอมันตามัญญะอมันก็ษาเลยไผ่เป็ดทุกข์ไปโลกสกาลเนี่ยปลุกอินทิมาอมิงอภายะตายะตมิงเยมริงเยมริงเยโลชินี่เอ้ยังก็ไม่ชิลงเลยหรอกล่ะตลอดตู้เยตบาวะชื่ออมันโกคลิกิญาณโนติเนี่ย เออสิติญโยติเวมิงพาโบบาสวยเมียวจาตะกะมริเยมริเยกะสะอาลุมโบเลยังก็อำมันโพกลิกะจาไปนี่อ๋อติญโยจีเวโกนี่เนี่ยโกสร้างนี่ก็สวยไปบ่ฮู้ล่ะยังก็เกดักกัญญาแม่นล่ะยะยิงอำมันขันก็ไผ่เป็ดทุกข์สุเกสึกโกชุ่นนี่ลุสึกไผ่เป็ดโกสึกตานุปัตตนาลุปรนี่ก็สวยว่าตัวนี้ไผ่เป็ดทุกข์ลุติ ยังสิ้นเนรสิทธิ์เทมากุตกะตัณหาโรมานะโรดิฏฐิโรรากะ
วันไหนละเมื่อวันไหนละเออจะไปลงเออใช่พลิกเปลี่ยนเปลี่ยนหรือเปล่ายังก็ทำวิปัสสนาภาวนาละเอวันตุบาวิตันไสตังดีไสโกวิปัสสนาสมถภาวนาวิปัสสนาภาวนาเนี่ยพอเลยกี่ปัตมาไสโกไสโลติสวากาสมถภาวนาน้องไสตาตมีไสตามินติปัจจานาติไสติไสตันติปัจจานาติมะไนไสโกไสโลตินิสวาสมถะเปเปลี่ยนเพศไสมะกสมุทัยวยธรรมโลกก็อภัยเปลี่ยนแล้วก็วิปัสสนาเออบรุงเนี่ยสู้กิวิปัสสนาปัญญามาสมถะมาปาลุตะมะโหปาฤนะวิปัสสนาปัญญาสนัลเก็บละตะดาวิริยะสติสมาธิปัญญาสติสมาธิหาสมถะเวนะปัญญาก็วิปัสสนาปัญญาเวใช่มั้ยล่ะเออปาฤอธิกถาโลปรคขะตาวิปัตตนาปัญญาโลอภัยเป็ดก็เหมือนมุ่งอธิกถาโลปรคขะวิปัตตนาปัญญาโลปรณีก็สว่าสงงโดยเป็นละนี่ก็แหละยะปัญญาละนี่บีสุเกยะตมถะปัญญาวิปัตตนาปัญญาเนี่ยตึงฉုံทาริสิทธิ์มาตัณหาโดมานะโดไดฐิโดโลภะโดโมหะโดโดสะโดโมหะโดเขาโทรเผาขวัญร้านไหนไม่ร้านไหนจะไปลงเอ้ยสมถะเนี่ยวิปัสสนาสติเนี่ยปัญญาเนี่ยกาถาลุโมทะเรสิทธิอิงโกโมทะเรจาจานานาโกโมทะเรเนี่ยตัวเนี่ยตัวนับไปมาอโซอลวะอโซอโซดีอโซดีปรุลขาสวาโกอโซตัวปรุลขาเกปองโพสีโพลาโลกาสวรรค์เนี่ยสุปพลามาปุญญาอีบะมะนะเออกูก็ตัวโตหาโลขันธาได้หาตีเกปกแกสว่าเวมะนะยันตัวเนี่ยดิหาสากงเลยโลมิงเกอีอโซสว่าไม่ศีโลเวอโซสว่าไม่ศีเกตัวหาสุยเรแฟมะกะปุฏฏิแฟมะกะจะไปโลเลยสุเกตัวก็อโซสว่าไม่ศีโลเวตะเกโลตีศีลโลติพลาฮะศีลโลก็ไม่ติปุพโลติพลาอะสีไม่ก้องศีลโลติปุพโลติเกอะสีไม่ก้องนี่มันสมมุติแหละเออยะสออะสีไม่ก้องเออมันสอบก็โตอนาถมีทะโพโหโหไปยะไปสติปัญญาตาไม่ปาเกอสร้างสอกตาไม่ศีเกตีเกเลอะสีไม่ก้องล่ะกวยลังเกเลอะสีไม่มักกวยลวนมะก้องนายวาสันโซเลมะก้องดับรู้ปุ๊ลุเสียประสงค์นักขอสันนิพุลิกูนะลุสกานะโปรเปลี่ยนโดมุโซเลเปลี่ยนพุล่ะนะมาเปลี่ยนให้มาปุ๊ลุเลยยังกองดิหาโกสร้างบิโซเกโกด้วยตะคาดิยังอปู่อตุติกาออลุงกะไล่แต่เลยโลกกริมาย่ำไปอันเนท่ากูก็สร้างบีเลบีโซเกอตุตเบเพลันเอเยชนะมะสวาพระตุตวาริยตาวะโกอกลามเณสีเรพระอิตเบสากามาตาเลนสึกกูปวงญาณในเวละปุถุสังกาสึกกูมะปวงญาณในละเดหาเลตะคูนาลิเกเกกุนยุดากาโซเกยูซาเบเนาะအဖရာတပိတာဆိုပြီးယူကုံယူစရာပဲသို့သောဂုံယူဘွက်လုံးနေလားဆိုပြီးမဟုတ်မဟုတ်ပါဒီဟာပွားဖို့တက်စွာကိုပြုစွာလေရပိုင်ပွားနေပြီဆိုကေကိုယ့်အတွက်ကဲနောက်ကိုပြင်လက်ကေတန်တရာမဆွန့်အောင်ရှိကြရယ်အခုပွားနေလို့ရှိကေခေကိုတန်တရာမဆွန့်အောင်လာပေါ်လာဆွန့်လာပေါ်လာဇာဖိလို့ပါလေဟာဟုတ်တယ်နဲ့ကနော်ပောစွာတိယဟသမထပညာဝိပဿနာဗုဒ္ဓိပက္ခယတရားကြီးယဟကိုဘောဇံတရားလို့ခေါ်ရေးဗုဒ္ဓိပက္ခယသံဘောဇေ39ဘောနော်ယံတရားကိုဗုဒ္ဓိပက္ခယ39တုံးအောင်ဆိုတော့အရကမဟောကာယ ानु ပတနာတတိပဌံဝေဒနာ ानु ပတနာတတိပဌံစေတ ानु ပတနာတတိပဌံဓမ္မ ानु ပတနာဗုဒ္ဓိပက္ခယတရားတိမနော်ရေးယံတရားတိကိုပောစွာတခါလာမဲလန်လာအဲမဲလန်လန်နေကတန်တရာလန်တူနဲ့ဟာ
ตันตระลั่นโลกโกเกตัณหาโดมานะโดทิฏฐิโดมงวนก้าวสวาหาโตละสวาเวยะบะหมอล่ะยังกองตระลงงานสวาสวาตระโดมะโกมติตุกาตาอะเมียวเมียวแท่นสวาเวอ่าอสงกะอศีกุงอองลงนี่เรตะคู่เลอติมันไม่ชีเบเนไทนีสวากะโดอัลกะศีกุงนี่สวาเวนะยะบะไทนีติเมียวกิชีเร นะอเมริกาสิเรยะลินิปะลุนะตาติปะโสอะยังอะละโบไส้หนีลุเลอะลากะอุตตะกะเกบละนิเมมะปะกะตันตระเฮลาทวานะอะอะเซปะราชะนะกะติคาโบโสเกตุอะยังกะโบเอยะบะไทนีสวายไทนีสวาตะคาติมะบราสวาไทนุฮาโบโสโบยะเล อดีตกะคันธาโกโกไทโนเบคลิกคลิกไรโลเบคลิกคลิกลาโลเบคลิกคลิกลิเลยองโลเบคลิกคลิกจาโลเรเกโพสวาโลเรมลันอองเกโพสวาโลเรยมลันอองเกโพตวยเกดัตตะลาโลโกมียาโพเกดัตติโสเกซาเปนคลิกคลิกหายา ก็ยังเดินไปเดินไปสูงเกิดการดูมาโกโลกาสวรรค์เนี่ยโปรเกทำไมเสียงเนี่ยนักเรียนลงมาแล้วริขายเนี่ยวะสังเกตุเนี่ยวะไอ้เป็นส่วนเนื้อก็มรีแต่ก็ตีลุมาเนื้อมรีแต่ก็มาตีแข่งกันเนื้อเสกวันยังรู้ยังอะไรเนี่ยก็ตัววะก็ความมุ่งเราก็ตัววะตุ้มเนื้อก็ตัววะลูกรู้ยัง ยังมาคาลคาโลกะอะลีเจงกะบีโซเกเนกะกุยะละเอเนกะมรุยนะเนกะมรุยโซฮาตะเปโลโซตะกะโลโบตะลาบีเยฮะตะคาลคันดากุมาตะกะซองละละเอคันดากุมาตะกะซองลุมาเนกะมรุยเปนะตะกะมะซองลุมากะตะเนกะกุยะเกงะเกมาเปกะบาโลตะไกซามะเปกะบาโลไปดามะเปกะโลเซงเกลุมะเปกะบาโลเอปันโลเนกะกุยะละ ฉันตาบาโลอีฉันติบัวบาโลอีละเนกะกุยะตะกะส่งมาวะเอ็งจะมีสิยะยังก็โกโกโกไซโกตะติปัญญาเนี่ยปวนนี่สว่าปวนนี่โกตะพุงโปรดทําไหนยังปวนนี่โกปวเกสุเกตะเนกะติปวกะพลาคันธาสิเตนละเอคันธาจันเนี่ยมาก็เลยเข้าเนี่ยมาปวพี่นะปวนนี่เกตุตะคาลาตะกะมะตะกะมั่นนี่สว่าละ เออตระมัดนี่สวายยาตัวนั้นสติชาโปรเกดมาองค์เทมาตามหอบว่าเยซาพุทธาติลงเนี่ยเลยโซเกโหสาเต็งจองกสาเต็งปี้ไปเลยสาไตลอกิยะสาเต็งจองมันเนี่ยล่ะโกหกก็ลุกขึ้นสาตาลคาเออเฮาเตเลยไว้สาไตติลุไว้สาปัญญาไตปันไตติลุไสผ่านปัญญาตัวนั้นติลุกขึ้นสาตาไตพุทธาลคาเยปัญญาก็ต้องชาพุทธาลคาอกุเลเต็งอยู่ละกะโซก็ฌานเนี่ยมาชี้ๆ ปัญญาเนี่ยอุ้งซ้ายละเกบุตรกาโปรเกสกัสสิปรันลุทัลคานะกาชีวิตาสาสะมาโนปิไตขาปะดานาสะสามิเฮเจนสิงสิโกตุมตันนุปาลคายะยังเจนสิงสิลูหาเตชาบอกโปรโลอะบวะโตเรนะบวะเลงริงโตกินนี้พวกเนี่ยคุณแกไปปรุนิสาเปดาลุบวะโตเลยโซตอดาบวะโตเร ญาลุโลบวะโตนี่อุปัตตนาแม้ลุโลบวะโตนี่นะตะกะดากันบวะโตเลยญาลุโลเลยอุปัตตนาแม้ลุโลอนาคันบวะโตเลยญาลุโลเลยวิปัตตนาลุโลกะหันดาบวะนี่เลยญาลุโลเลยไอ้เบสุดีนะบวะโตเองนี่เลยลั้นสวสวากะตูโกกะกะทะสวตีลุอะเอนะบวะโตเชนบวะงึ้งเชนเกกุตโตอคีคันสีไข่ลุอะลุ อชินิมชินะเอมันลุบวะสวาตุตวะโกตวะบวะตัวละงลีละเฮสวาสวากะตะกะกะลุติตะกะกะซุ่มพะปิบวะสวากะเอนะอาลุสุไลกิตะกะสะคันวันเฮสวาสวาโกโกโกซาลุสวาเอ็งโกโมมะซูอองโมเรบันขันธาเอ็งโกรากะโดตะโมหะตัณหามานะทิฏฐิโปรอะเมียโปรสกะเนปรากะเล ตัณหามานะทิฏฐิมะวนอ๋อกานิกุญณีสวาเวหุล่ะ
กาณีกุณีสวหาอตุลิสวตะกาเวตะกาสิกาลุกะลุกะเนี่ยนั่นน่ะตะกาโกส่งลุนิพพานกะอ๋องราคะโทสะโมหะลั่วอ๋องโครซะနိုင်ငံပါစီလောလုံးတိတ်တွန်ပါလေကိုင်းစင်စုံတို့အရှင်စီတို့နောက်ကြောင်စို့